สวัสดีครับ พี่น้องสู่ผู้ทุกคนนะครับเนาะ มื้อนี้เสี่ยงยาก็ได้มาฮอดปู่ 72 แล้วครับ ปู่ 72 นะครับเนาะ ครับ มื้อนี้มาขอแนวทางของปู่ 72 ครับ ครับ เป็นเวลาประมาณบ่ายแล้วครับ ครับ สิได้เข้ามาหาเพิ่นครับ แนวทางของเพิ่นสิเป็นแบบใด แนวใดแน่เนาะครับเนาะ สิได้เข้าไปเบิ่งนำกันเด้อครับ บัดนี้นะครับเด้อ ครับ แนวทางของปู่ 72 เด้อครับเด้อ ครับ ครับ งวดก่อนนะ ครับ มาตามต่อปู่ 72 นะครับเด้อ ครับ ครับ นี่ครับ บ่ให้เลขหลายคือเก่า เป็น จ้ะ จ้ะ สูตรของปู่ ปู่ล่างคู่ แต่ว่า ครับ อยากได้ก็จับเอา เพราะว่าอันมาหันเด่นหนึ่ง ครับ เด่นหนึ่งเนาะ ไปเด่นศูนย์เด้ แต่เฮามักศูนย์กับหนึ่ง ก็จับมากอะ ถ้าผู้มักอันหนึ่งก็ใช้ 91 ล้วนว่าซั่น โอ้ ครับ บ่จับให้ว่านี่ เลข ตัวเด่นนะ เลขวิ่งงวดนี่เด่นหนึ่งบ่ปู่ บ่ งวดก่อนนี่ งวดก่อน อันนี้ชุดงวดก่อน ชุดงวดก่อน ถ้าบ่มานั่น เขาจะสิบ่รู้เรื่อง ครับ เออ นี่ว่านี่ เอางวดตามต่อเนาะปู่เนาะ แม่น ครับ กด ถ้าบ่มักก็ ครับ จับเอาแล้วตาราง ครับ ตามต่อปู่เด้อครับ งวดนี้ครับ เป็นตาราง เดี๋ยวปู่ก็จับค่ะ งวดนี้ เออ จับตารางเฮาแหละ จ้ะ เดี๋ยวขอเบิ่งงวดมันครั้งเมื่อกี้ก่อน เพราะว่าว่าเนี่ยให้เอฟซีเบิ่งก่อนค่ะ เออ ครับ เออ สิได้เว้าให้เอฟซีได้เบิ่ง ครับ งวด อันนี้งวดวันที่ 2 เดือน 5 ว่าหั่นเนาะปู่เนาะ แม่น เลขปู่ให้มาอยู่ในตารางมีอยู่ 10 49 23 ตัวเด่นเฮาก็แยกมาอยู่ไหน ปู่จับตัวเด่นมาให้มี 3 กับ 1 แม่น ปู่จับเป็นคู่มาให้มี 30 90 เนาะ แม่น แต่ว่าหนึ่งปู่จับมาใส่สี่ แม่น ตัวเดียวคือ จ้ะ หลักการมันหนุ่มคือมันเด่นหนึ่งแหละ จ้ะ มันเด่นหนึ่งอยู่แล้ว เออ ถ้า จ้ะ ศูนย์บ่เด่นก็จับให้ซื้อ นอกนั้นก็ให้จับเอานะ จ้ะ จ้ะ คันแม่นจับหนึ่งมาใส่เก้านี่เข้าเนาะปู่เนาะ คือบนมาหันมันก็มีสองตัว มี ครับ เก้า มีเก้ากับอันสาม จ้ะ ครับ จ้ะ เออ เก้ากับสามมาใส่ศูนย์กับหนึ่งเท่านั้น มาเขาเด่นนั่นนี่แหละ เด่นมันมีเท่านี้ แม่น สี่ก็เอาตัวเดียว นี่เลขตารางปู่ก็งามอยู่เนาะ แม่น นี่เลขตารางปู่เนี่ยค่ะ มันจับใส่กันเข้าเลยนี่ เห็นบ่ สามตัวนี่ 019 สามตัว 019 เข้าสามตัว เข้าสามตัวเลยบ่ เออ โอ้ งามงามงาม แค่จับมาบ่ถืก แต่งวดนี้เดียว ครับ งวดนี้ตาม ล่างพร้อมนะ ทั้งล่างทั้งบน อ๋อ บาดนี้เลขตารางปู่มีอยู่ 56 83 01 ครับ นี่กันเนาะ เด่นหกกับหนึ่งบ่ปู่ แม่น บนแม่นบ่คะ นี่คือบนล่าง บนล่าง อ๋อ อันนี้จะเด่นบนล่าง ไปได้ทั้ง จับเอาเนาะ อยู่ในตาราง หาก แม่น หาเทียปู่จับบ่แม่นก็จับเอาก็ได้ ให้เอา เอฟซี ตัวเด่นเฮาก็จับโลด จ้ะ แม่น แม่น ตัวเด่น ปู่เนาะ ครับ คือเด่นไหนอะ ครับ ครับ คือมาหันถาผู้สังเกตว่า คือตัวเด่นเฮานี่ ครับ แม่นนี่ เด่นนี่ เด่นหนึ่งนี่ เออ เด่นหนึ่ง คือตัวเฮาสิเอามาจับมันก็มีแต่สามกับเก้ากับสี่เท่านั้น นี่เด่นหนึ่งมัน ครับ มีสาม เพื่อเด่นศูนย์เนี่ย โอ้ ตัวเสียวมาจับก็มีเท่านี้เห็นบ่ปู่ แม่น เอาในตารางจับ ตัวให้จับที่ตัวเด่นเท่านั้นพอนะ ก็มานะ เออ เอาเลยบ่อยากเอาลงนั่นน่ะ นี่แหละ บัดที่นี่ งวดนี้มีหกกับหนึ่งเด่น แม่น เฮาก็เอาอยู่ในนี่แล้วมาจับใส่เนาะ แม่น เอาหกไปจับใส่ในตารางนั่นแหละ เอาหกนี่ล่ะมาจับใส่ในตาราง สิจับ 61 68 63 ก็จับอยู่ในนี่เนาะปู่เนาะ แม่น แต่ปู่จับมาให้อยู่นี่ มี 04 14 05 15 คือสี่นี่มันเป็นเลขอันสูตรล่างพิเศษ สูตรล่างพิเศษ แม่น มันมาล่างโดยเฉพาะ แม่น มาล่างโดยเฉพาะ อ๋อ เออ สี่ มันมีสี่กับห้า สี่กับห้านี่มาล่าง แม่น สูตร ตามันเลยสนอันตารางห้องบักห้านี่ มันมีห้าอยู่ในตารางพอดี แม่น ตาห้องบักห้ากับหกไปบนล่างได้ ตาสม่ำมันถือ เน้นบนนะ ตาโตสี่กับห้ามันเน้นล่าง สี่กับห้านี่มาล่างอยู่แล้ว แม่น ตัวหกนี่มันอยู่บนเนาะ แม่น ก็เลยเผื่อไว้ ก็ปู่ก็เลยจับมาให้เป็นตัวกัน แม่น เป็นศูนย์ ตารางนี่เนี่ยก็สี่คู่ตาราง จ้ะ ล่างเน้นๆ เออ เน้นๆ แม่น ล่างมีสี่คู่ค่ะ แม่น 04 14 15 คู่กันไว้ก็ 06 16 ก็เลขอยู่ในตารางบ่หลายเนาะ จับออกมาก็จับออกมาแค่นี้ เลขทั้งหมดทั้งมวลนี่ก็ปู่ก็จับออกมาจากตารางเนาะ แม่นนี่เด้ 563 นี่ ครับ เลขสามตัวนี่ปู่ก็จับ 563 แล้วก็ จับไปเด้อครับเด้อ 583 นี่ 583 คือ 853 ก็ได้นี่ จ้ะ จ้ะ ประมาณนี้ 851 ก็ได้อยู่เนาะ 853 โอ้ 851 ก็แล้วแต่จะจับ แม่น อยู่ในนี่ จับเอา 851 เอา จับเอา มันจังใดมันก็อยู่ในตารางนี่ละ เลขของปู่ เมื่อกี้ก็อยู่ในตารางสามตัวพุ่น 019 เห็นบ่งวดเมื่อกี้ เดี๋ยวสิเอาสูตรนั่นให้เบิ่งเด้อบัดนะ เดี๋ยวสูตรอันพิเศษให้เบิ่ง สูตรพิเศษติปู่ แม่น เอา บนอย่างเดียว ครับ บ่ต้องกลับ มาเบิ่งสูตรพิเศษของปู่เด้อ นะครับ สูตรพิเศษ ก็ซ่องก็จำไว้นำนี่วิธีเฮ็ดอ่ะ 4 32 นี่ จ้ะ 2 บวก 0 ได้ 2 กับ 3 หลักหน่วยเด้ มันออก 52 ครับ หลักหน่วย จ้ะ หลักหน่วย หลักหน่วยบน จ้ะ เออ แล้วก็งวดต่อมา 6 นี่ 6 38 8 บวก 5 ได้ 13 ได้ 13 3 กับ 4 เออ เพิ่มแต้มนี่ 3 มันออก 73 หลักหน่วย หลักหน่วยบน 13 เอาแต่ 31 ตัดถิ่มมันบ่ปู่ ฮะ อันมันได้ 13 เนี่ย เอาแต่ 3 มาลงไว้ เออ 1 เนี่ย แม่น เฮาตัดถิ่มไป แม่น เอาแต่ตัวท้ายมัน 3 กับ 4 เพิ่มแต้มนะ ความหมายน่ะ แต่มัน เอา เพิ่มมาแต้มหนึ่ง แม่น สองตัวคือไว้แล้วก็ จ้ะ งวดต่อมานี่ 8 3 24 4 บวก 3 ได้ 7 7 กับ 8 นี่ 7 อ่ะ จ้ะ แล้วก็มันออก 07 หลักหน่วย หลักหน่วยบน อ๋อ เออ สูตรนี้มาหลักหน่วย แม่น เฮาหาหลักหน่วยเด้ หาหลักหน่วยมาใส่หลักนี้ แล้วก็งวดต่อมานี่ 9 3 27 7 บวก 9 ได้ 16 เฮาเอาแต่ 6 6 เพิ่มแต้มเป็น 7 6 กับ 7 ออก 06 หลักหน่วย ครับ นี่งวดมาหั่นน่ะ นี่ 9 เออ 906 น่ะ 9 จาก 906 แล้วเฮา 9 9 บวกกันสามเทื่อ 9 3 27 7 บวก 1 ได้ 8 นี่ 8 กับ 9 ออก 19 ว่าหั่นหลักหน่วย เพราะเฮาหาหลักหน่วย จ้ะ วันนี้นี่ 0 บวกกันสามเทื่อนี่ จ้ะ แล้วก็มาบวกกันหลักหน่วย นี่หลักหน่วยล่าง ก็เลยมา ได้ 5 กับ 6 ครับ ล่าง เออ แม่น ไปหลักหน่วยบน เออ แม่น ครับ อันละ แล้วก็จับหลัก 10 กับหลักหน่วยใส่กันโลด เลขแค่นี้ เออ อันนี้พิเศษ อันนี้ของปู่นี่ก็เป็น นะ เลขวิ่งก็ได้เนาะปู่เนาะ ได้ ได้เลยเนาะ วิ่ง เพราะว่า บ่ดีวิ่งนะ ครับ ตัวมา นี่เดี๋ยวตัววิ่ง ครับ นี่เดี๋ยวเลข เออ เวลาตัวเลขสูตรวิ่งจะ แล้วก็พยายามบัน พยายามอันเลขนั่น สองตัวมาตัวนี่เห็นบ่ จ้ะ อันพยายามเบิ่งอันกับสูตรอันตารางเฮา ตัวใดมันตรงกันนั่น เออ ให้ยังหนักไว้ เออ แล้วอันนี้บ่ได้กลับ เอาอยู่ในนี่ไปเบิ่งกับตาราง แม่น มันบ่ปู่ โอ้ กันนะ เออ ขอว่ากันนะ ตารางก็บ่มันธรรมดานั่นแหละ นี่ตารางตัวนี้เห็นบ่ แม่น ก็เบิ่งเปรียบเทียบเบิ่งกันนี่ อันนี้ขอได้บ่ปู่ เออ ไม่ได้ ไม่ได้ โทษนะ เบิ่งเอา ห่วง ก็ไปเปลี่ยนเอาก็ได้ บ่เปลี่ยนเอา กันหลุด จ้ะ ถ้าเอา กันหลุด สามไทยนี่บ่หลุด เลขสูตรนี่บ่หลุด ถ้าหลุดมานี่มันสิหลุดมาแต้มเดียว เลขเฮาหลุดมันสิบ่เคยข้ามตัวอื่น ความหมายนี่ ถ้าเลขมันเดินมาจังซี่แล้วเห็นปะ เบิ่งเด้อ มันเดินมานี่ปึ๊บ นี่ สิแงกมานี่เห็นปะ นี่ มันเริ่มมานี่เนี่ย อย่างหลายมันสิขยับมาหม่องเดียว มันสิบ่ข้ามแบบนี้ เห็นปะ โอ้ นี่ เห็นปะ มันบ่ข้ามเนาะปู่เนาะ เห็นปะนี่ มันบ่ข้ามนี่ เออ มันบ่ข้าม เจ้าเบิ่งตัวนี้บ่บัด เบิ่งล่างคือกัน สอง สาม สี่ มันสิมาจังซี่เด้ เห็นปะ เออ เห็นบ่ มันบ่ข้าม มา 2 ออก 52 มา 3 ออก 73 มา 7 ออก 07 มา 6 ออก 06 แล้วก็เบิ่งเด้อ มันสิหนีล่ะ ข้ามมันสิหนี เห็นปะ ข้าม เออ มันสิข้ามตัวเดียว ข้าม มา 9 เห็นปะ เป็น 9 เนาะ แม่น เป็น 19 มันบ่มาตัวนี้ มันมาตัวนี้ทันทีเลย แม่น แล้วถ้ามันหลุดนี่ หลุดบัก 6 นี่ คือตัวกันคือบัก 7 โอ้ เออ คือกันไว้ซื่อดอก คือมาตัว 7 แม่น เลขสองตัวมาตัวนี่ คือถ้าเอาเหยียบ ครับ นี่เป็นตัวเลขของปู่ 72 นะครับเด้อ ปู่ 72 เพิ่นให้มาแล้ว แนวทางของเพิ่นนะครับเนาะ เพิ่นให้เด่นมากอะ 6 กับ 1 แหละครับ ไปทั้งบนทั้งล่างนะครับเด้อ ครับ เลขตารางปู่ก็มี 56 8301 แหละครับ เลขตารางปู่เด้อครับเด้อ จับไว้ครับ ครับ เพิ่นวงกลมมาให้กับ 816 แหละครับ เลขสามตัวเนาะครับเนาะ บนครับ ก็ 60 ครับ ตัวหนึ่งครับ 60 ครับ ปู่ อันนี้เป็นของปู่ 72 แหละครับ ปู่ 72 นะครับเนาะ ครับ งวดวันที่ 16 พฤษภา 66 แหละครับ ครับ ครับ นี่ก็เป็นแนวทางของเขาเด้อครับเด้อ แนวทางของปู่ครับ ผู้ใดมักกะจัด ผู้ใดขัดกะผ่านนะครับเด้อ คลิปนี้ก็บ่มีหยังหลาย เสี่ยงยาพาเลาะก็สิได้ลาพี่ลาน้องแหละครับเนาะ ครับ พ้อกันใหม่นะครับเด้อ คลิปหน้า เพื่อมีโค้งสุดท้ายเนาะครับเนาะ ครับ กดติดตามเสี่ยงยาไปนำครับ ผู้ใดเข้ามาแล้ว กดแชร์นำนะครับเด้อ กดติดตามนำครับ ครับ